น้องผึ้งก็คือหยุดไลฟ์เลยนะคะ ก็เลยเป็นเหตุที่ว่าเฮาต้องหยุดไลฟ์นะคะ แต่ว่าแม่เจี๊ยบก็แบบ ก็ยังบ่ทันได้กลับ ก็คุยกันอยู่นะคะ ก็คือแบบ ซึ่งมันเป็นคำพูดที่ ไม่เมามันก็บ้า ถึงจะพูดได้ขนาดนี้นะคะ มันเป็นคำเว้าที่แบบ โอ้ย บ่น่าเชื่อว่าคนมันจะเว้าได้จั่งซี้แหมคะ บ่น่าจะว่า ด่วนต้องสั่งหยุดไลฟ์กลางคัน เฮ็ดให้เอฟซีแฟนคลับสับสน เพราะมันเกิดเหตุมีคนดังถึงขั้นเคยออกทีวี คอมเมนต์เข้ามาคุกคามน้องธิดาลาวกับแม่เจี๊ยบ พ่อภูสั่งหยุดทันที ทักทายสบายดีเอฟซีแฟนคลับทุกๆท่าน มาพบมาพ้อกันตอนเช้ามื้อนี้ เป็นเช้าที่ค่อนข้างว่าหนาวอีกเช้าหนึ่งท่านผู้ชมเนาะ พบพ้อกันคลิปนี้ก็มีเรื่องราวที่ได้ฟังแล้วก็น่าหดหู่ใจแทนท่านผู้ชมเอฟซีแฟนคลับ คันคนทั่วไปก็บ่ว่าหยัง อันนี้เอารูปคนโด่งคนดัง คนเคยออกโทรทัศน์ คนเคยออกทีวีมาใส่ อาจจะบ่เป็นคนคนนั้นก็เป็นไปได้ ข้อยก็ได้ติดตามบุคคลคนนี้อยู่เนาะ มาโดนเติบ ข้อยคิดว่าคนคนนี้ลาวเป็นคนสาธารณะ ลาวคงจะบ่กล้าคอมเมนต์แบบนี้ดอก แต่ว่าก็บ่แน่เด้ท่านผู้ชมเอฟซีแฟนคลับเอ้ยเนาะ แต่ก็ว่าบ่แน่ เรื่องราวมันจะเป็นไปเป็นมาคือแนวใดเนาะ แล้วข้อยฮู้ข้อมูลมาจากไส ก็คือฮู้ข้อมูลมาจากแม่เจี๊ยบ มื้อคืนนี้หลายคนสงสัยว่าเป็นหยังคือตัดจบกลางไลฟ์แบบที่บ่บอกกล่าวอำลาเอฟซีแฟนคลับเลยว่า สิลงไลฟ์แล้วเด้อ สินี่ สินั่น สินู่น บ่เห็นพ่อภูเว้าแบบนี้ว่าซั่นเด้ หลายคนก็เลยว่าสงสัย หลายคนก็อยากวิพากษ์วิจารณ์ แต่มันมีข้อมูลความจริงสาเหตุการลงไลฟ์กะทันหัน ท่านผู้ชม มาจากปากแม่เจี๊ยบ แม่เจี๊ยบ พ่อภูลงไลฟ์แล้ว โอ้ลมพูดคุยกันแล้วก็แยกย้ายกันกลับเฮือนกลับซาน ฮอดเฮือนฮอดซานดึกๆดื่นๆ แม่เจี๊ยบออกมาอัดคลิปหนึ่งออกมา ท่านผู้ชม เดี๋ยวจะให้ทุกคนได้รับฟังนำกันอีกจักหน่อยหนึ่งเนาะ ท่านผู้ชมเอฟซีแฟนคลับเอ้ย ปกตินี่ถ้าเกิดปัญหานี่ขึ้นมานี่ก็คือว่า พ่อภูจะหยุดไลฟ์และก็ตอบโต้ทันที มื้อวานนี่ด้วยความว่าเป็นอีหยังก็บ่ฮู้เนาะ หรือว่าลาวยังบ่ทันพร้อมที่จะปะทะ อาจจะเป็นมื้อนี้แหละ มื้อนี้นี่ลาวต้องไลฟ์สดชี้แจง หรือลาวต้องเฮ็ดคลิปชี้แจงแหละท่านผู้ชม มันมีคนมือบอนคนหนึ่งส่งเข้ามาเนาะ บอกว่าธิดาลาวนั่นเป็นตานู่นนี่นั่น แนวชู้สาวน่ะ ลามไปฮอดแม่เจี๊ยบ แม่เจี๊ยบกับธิดาลาวสองคนนี่เป็นตาอันนั้นขนาดว่าซั่นเด้ โอ้โห ท่านผู้ชม เจอปัญหานี้ขึ้นมาก็ไผก็เดือดแหละ ดีแต่ว่าบ่เดือดกลางไลฟ์ ดีแต่ว่าเพิ่นสั่งหยุดไลฟ์ทันที แล้วก็จบไป ตัดจบไปเลย แม่เจี๊ยบก็คิดว่ามื้อเช้านี่จึงสิออกมาเว้า แต่ว่าก็อดบ่ได้ อดบ่ได้ จำเป็นต้องอัดคลิปเว้าความจริงในค่ำคืนที่ผ่านมานี่เลย ท่านผู้ชมเอฟซีแฟนคลับ มื้อวานนี่ไอ้เคก็ ข้อยก็แปลกอยู่ เห็นไอ้เคออกมากลางดึกว่า ขออภัยเด้อ แบตหมด แบตหมด ว่าซั่นเด้ ก็เลยเฮ็ดให้ทุกคนชมบ่จบ แต่ความจริงไปอยู่นำแม่เจี๊ยบ แม่เจี๊ยบได้ออกมาเคลื่อนไหวเป็นที่เรียบร้อยแล้ว แนวคิดของข้อยน่ะ จะเป็นคนโด่งคนดัง หรือจะเป็นคนนั่นแท้ หรือว่าไปเอารูปเพิ่นมากะอย่า เป็นไผกะอย่า ควรจะแจ้งความให้ตำรวจไซเบอร์สืบซอกค้นหา จัดการมันเต็มที่ มันอาจจะเป็นผู้เก่าผู้เดิมที่มาแซะมากัดบ้านศรีวิไล แล้วถูกตอบโต้ไปในไลฟ์สด แล้วมันก็ลบไป ตอบโต้แล้วก็ลบไป ครั้งนี้มันอาจจะเอารูปผู้อื่นมาใส่ เพื่อจะได้อำนาจหลายขึ้นนะ ว่าเฮาสิย้านนะ แจ้งความเลย เอาผิดให้ถึงที่สุดแหม แจ้งความโลด ให้ตำรวจซอกหาตัวมา แล้วก็ไปถ่ายคลิปเอาหน้าตามันมาประจานมันโลดนะ จะสู้ไปย้านไหม ท่านผู้ชม ไปเบิ่งคลิปนี้นำกัน แล้วจึงมาพ้อกันในช่วงต่อไป ไปฟังจากปากแม่เจี๊ยบ เกิดหยังขึ้นกันแท้มื้อคืนนี้ พี่น้องนะคะ ในขณะนี้ก็เป็นเวลา 5 ทุ่มนะคะ 5 ทุ่มกว่านะคะ เกือบจะ 6 ทุ่มแล้วค่ะ ก็คือแม่เจี๊ยบถึงบ้านแล้วนะคะ เพิ่งถึงบ้านนะคะ ก็คือมื้อนี้นะคะ ก็หลายๆคนก็อาจจะได้เบิ่งไลฟ์นะคะ หรือว่าบางคนก็ ก็บ่ได้เบิ่งเนาะค่ะ ก็คือว่าปกติกำหนดการลงไลฟ์เฮาก็คือ 4 ทุ่มครึ่งนะคะ 4 ทุ่มครึ่ง แต่ว่าเฮาก็กำลังสิลงแล้วค่ะ ก็เลยได้ลงไลฟ์ก่อนนะคะ ซึ่งลงไลฟ์กลางคัน เพราะว่ามันมีคนคนหนึ่งค่ะ ผู้ชายคนหนึ่งนะคะ แหลมเข้าไปในช่องของพี่เพชรนะคะ ช่องของพี่เพชรนะคะ แล้วทีนี้ก็ไปเม้นแบบคำบ่สุภาพ เม้นคำแรกเลยก็คือว่า อีหล่าเป็นตาแท้นะคะ แม่เจี๊ยบขอใส่แบบนี้เนาะ เพราะว่ามันก็เป็นคำเว้าที่บ่สุภาพนะคะ แล้วก็เม้นข้อที่สองก็คือว่า ซึ่งแม่เจี๊ยบอะจะอยู่ด้านหลังอีหล่าธิดาลาวอยู่แล้วนะคะ ก็คือว่าเวลาลูกลำลูกหยัง แม่เจี๊ยบจะอยู่ข้างหลังลูก มันต่อไป เป็นหยังจั่งได้อยู่ข้างหลัง ก็คือว่าอีหล่าอยากให้แม่นี่ร้องซ่อยจั่งซี้นะคะ แม่เจี๊ยบ ถ้ารูปโปรไฟล์มันบ่ปลอม มันบ่ไปเอารูปโปรไฟล์ของเขามานะ แม่เจี๊ยบรู้จักมันอยู่ คนคนนี้น่ะ มันตั้งโตขึ้นเป็นพ่อปู่สักลายนะคะ เป็นพวกของขลัง มันเคยออกรายการ ประมาณว่ามันไปเม้น เม้นแรกของมันก็คือว่า อีหล่าเป็นตาแท้นะคะ เม้นแรกของมัน เม้นที่สองมันว่า หมอลำทางหลังเป็นตาแท้นะคะ ซึ่งมันว่าให้แม่เจี๊ยบกับอีหล่าธิดาลาวสองคน เห็นบ่ทุกคน เข้าใจแล้วบ่ แต่ว่าสิขอตัดออกเนาะ ที่ลาวเอ่ยชื่อ ลาวเอ่ยชื่อ ลาวบอกว่าเป็นคนคนหนึ่งที่โด่งที่ดังเนาะ ตอนคดีเรื่องลุงพลกะโด่งกะดัง คดีเรื่องผู้ใดเพิ่นก็เข้าไปแทรกซ้อนหมดแหละ แต่อาจจะบ่แม่นเพิ่นเนาะท่านผู้ชม อาจจะบ่แม่นเพิ่น น่าจะเป็นคนอื่นเอารูปเพิ่นมาใส่ซั้นดอก แต่ว่าแม่นหรือบ่แม่นอยากฮู้ก็เข้าไปเบิ่งโลด เข้าไปเบิ่งวิดีโอตัวเก่า ถ้าว่าวิดีโอยาวเหยียดเป็นเพิ่น ก็น่าจะเป็นเพิ่นนั่นแหละท่านผู้ชม แต่ว่าข้อยก็บ่น่าเชื่อว่าคนคนนี้จะเข้ามาแทรกซ้อนเรื่องแบบนี้นะ ท่านผู้ชม FC แฟนคลับ อันนี้คือสาเหตุหลักๆ มีคนคอมเมนต์คุกคามทางเพศธิดาลาว ธิดาลาวหาก็อายุแต่ 11 ปี เป็นหยังต้องแชทคอมเมนต์มาแบบนี้ มันบ่สมมาพาควรอยู่แล้ว มันบ่สมมาพาควร โอ้โหย แจ้งความเอาซะเป็นหยัง หมู่เพื่อนพรรคพวกก็มีเจ้าหน้าที่ตำรวจเช่นเดียวกัน แจ้งความไว้โลด คันเฮาบ่แจ้งเขาก็สิได้เดิม เดี๋ยวมันก็มาใหม่ เดี๋ยวมันก็มาใหม่ จากน้อยก็ใหญ่ขึ้น ใหญ่ขึ้น มันก็ฮู้ว่าเฮาบ่กล้าเฮ็ดหยัง มันเฮ็ดหนักขึ้น หนักขึ้น หนักขึ้น มันสิลำบากผู้ที่อ่านคอมเมนต์ มันสิลำบากทีมงานเนาะท่านผู้ชม แต่ข้อยเชื่อว่าพ่อภูศรีวิไลคงจะมีแนวทางที่ดีแล้วละอยู่ในใจของลาว ข้อยเชื่อมั่นอาจารย์ภูศรีวิไล ลาวหากมีวิธีของลาว มื้อนี้แหละอาจจะได้ยินข่าวๆ เกี่ยวกับเรื่องราวมันเกิดขึ้นมื้อคืนนี้นะท่านผู้ชม FC แฟนคลับ เอ้า ก็ฝากฟังคลิปนี้ อยากส่งกำลังแฮงใจให้ครอบครัวศรีวิไล ให้ธิดาลาว ให้แม่เจี๊ยบ ก็ส่งข่าวมาได้ทางใต้คอมเมนต์ของช่องนี้ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี